ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެން މި ޝަކުވާ ހިފައިގެން ދާނެ އެއްވެސް އިދާރާއެއް ނެތް. ޝަކުވާ ކުރާނެ އެއްވެސް މަޖިލީހެއް ނެތް. ދާނެ އެއްވެސް ދައުލަތެއް އަސްކަރިއްޔާއެއް ނެތް. އިބަ އިލާހުގެ ރަޙްމަތަށް ކުރާ އުއްމީދެއް މެނުވީ އަޅަމެން ކުރިމަތީގަ ނެތް. އަޅަމެން ބުނަން އޮތް ހަމައެކަނި ވާހަކަޔަކީ، އެއީ އިބަ އިލާހުގެ އަޅުންނޭ. އިބަ އިލާހުއީ އޯގާވަންތަ، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. އިބަ އިލާހުގެ ބަސްފުޅު އިބަ އިލާހުގެ ފޮތުގަ ވަނީ ވަޙީ ކުރައްވާފައި. ادعوني أستجب لكم. ތިބާމީހުން ތިމަން އިލާހަށް ދުޢާ ކުރާށޭ. ތިމަން އިލާހު ތިބާމީހުންގެ ދުޢާޔަށް އިޖާބަ ދެއްވާ ހުށީމޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މީ އަޅަމެންގެ ދުޢާ، އަޅަމެންގެ އެދުން، އަޅަމެންގެ އަޚުން، އަޅަމެންގެ މުޤައްދަސް ބިން އެއީ. އިބަ އިލާހުގެ ރަޙްމަތަށް މެނުވީ އަޅަމެން ކުރާނެ ޝަކުވާއެއް ނެތް. އެދޭނެ އުއްމީދެއް ނެތް. ބުނާނެ އިތުރު ބަހެއް ނެތް. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير.